行經化音，作者崔顥，雕爻太化，富含經，天月三方俗不成，武帝司前雲玉散，仙人掌上悟初情，河山卜枕真關險，易事西連漢詩平，借問羅王明理克，吾如處處學眾生。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。